네, 권칠승입니다. 저 한동훈 장관께 질문하겠습니다. 예. 오늘 이제 답변하시는 거 보면은 이제 헌법재판소 판결에 대해서 이제 내심의 불만이 아니고 그냥 겉으로 많이 불만을 말씀을 하시는데 우선 가장 이 표면에 드러나는 것으로 제가 보면은 절차상의 하자가 명백한 위헌이고 위법이다 이렇게 주장하시는 것 같네요. 헌재에서 그렇게 결론 내리지 않았습니까? 다수 의견. 아니 그러니까 그렇게 생각하시는 거죠. 근데 법에 보면 무슨 수인 가능한 절차 뭐 이런 개념들이 있죠. 그런데 그러니까 이런 그런 경우를 개념이 이런 있어요, 경우를 없어요? 말하지는 않죠. 아니 있어요, 없어요. 아니, 이런 경우를 말하는 건 아니라고 아니요, 답드리겠습니다. 있어요, 없어요. 이런 경우를 말하는 게 아니라고 말씀드리겠습니다. 아 참 이런 경우가 어떤 건지 끝까지 들어보셔야죠. 그런 게 있습니다, 그렇죠. 이런 그런데 경우를 말하는 그거는 건 현실적으로 아니라는 어쩔 수 없는 경우들 혹은 뭐 여러 가지 우리가 법으로 다 규제할 수 없는 상황들이 있으니까 아마 법에 그런 개념을 도입했지 않을까 싶습니다. 위장 탈당이 그런 경우라고 말씀하시는 건가요? 제가 한번 제 이야기를 좀 들어보시죠. 2009년도에 그 미디어법 개정이 있었습니다. 혹시 그 내용 알고 계시나요? 뭐 법조인이니까 제가 알고 있죠. 제가 그때 그 미디어법을 다루는 상임위원회에 국회의원 보좌관으로 있었습니다. 그래서 제가 그 법이 통과되는 날 본회의장 2층에 있었습니다. 그때 혹시 어떤 상황이었는지 뭐 모르시겠죠. 설명해 주시면 잘 정말 듣겠습니다. 난투극이었습니다. 그야말로 난투극이었습니다. 위원님, 근데 그러면 안 되는 거 아니에요? 물건이 날아가고 그렇습니다. 그러면 안 되는 거죠. 그런데 그렇게 여야가 심각하게 격돌을 했었습니다. 그런데 이 부분에 대해서 당연히 절차상 하자를 들어서 또 헌법재판소의 판결이 있었습니다. 그때도 똑같은 판단이었습니다. 지금과. 그것도 잘못된 판단이죠. 그랬다면 그렇지 않습니까? 아니, 그것 때문에 이게 괜찮다고 제가 지금 말씀하시면 안 될 것 맞나 같아요. 틀리나 물어보는 거 아닙니다. 제가 이게 여러 개 있기 때문에 제가 물어보는 겁니다. 그 다음에 이게 십몇 년이 지나고도 헌법재판소가 바뀌지 않는다. 그렇지 않습니다. 2020년 5월달에 선거법 관련한 헌법재판소 판결이 있었습니다. 그것도 혹시 아시나요? 설명해 주시면 제가 다 예, 듣겠습니다. 그 유명한 패스트트랙이 있었던 법입니다. 패스트트랙이 있던 날, 그 법이 통과되던 날, 아마 국회에서는 거의 뭐 아마 5손가락 안에 들어갈 정도의 어마어마한 그 집단적인 행동이 있었습니다. 그거는 뭐 멀지 않은 과거에 있었던 일이라 다 기억이 생생하실 겁니다. 그때도 여기에 대해서 헌재가 사실은 똑같은 판단을 했거든요. 그래서 저는 이번에 내린 헌법재판소 판결이 새롭지 않다 생각합니다. 거기에 대해서는 동의하십니까? 기존 입장을 재확인한 거다. 저는 그렇게 보는데 어떻게 저는 생각하십니까? 그러면 앞으로도 계속 이렇게 위장 탈당해서 입법하시겠다는 아니, 말씀 제 질문에 답을 묻고 좀 싶습니다. 해주시죠. 그 기존 입장을 재확인했다. 이게 맞나요? 제가 지금 드린 게 답입니다. 그건 답이 아니죠. 동문서답이죠. 그걸 기존 입장을 확인했는지 여부는 판단의 문제인데 그걸 저한테 물으실 일은 아닙니다. 저는 그렇다 그러면은 그럼 뭐 하시는 과거에 분이- 이랬으니까 앞으로도 계속 이럴 거다 이렇게 말씀하시는 아니요, 것은 동의하지 않습니다. 제가 일어난 일에 대해서 물어보잖아요. 앞으로도 이렇게 돼야 된다. 이렇게 하는 게 아니잖아요. 제가 그 결정에 대해서 위원님한테 말씀 듣기 전에 개별적으로 확인한 게 아니니까 그걸 보고 나서 제가 확인할 필요는 없는 거고요. 위원님께서 자세히 답변을 보셨으니까 의견을 하십시오. 됩니다. 여기 지금 답변하러 오신 거 아닙니까? 이게 답변이죠. 그게 아니, 무슨 답변입니까? 의원님 원하시는 대로 말해드려야 되는 건가요? 그건 아니죠. 저는 원하는 답변이 없습니다. 생각을 이야기하십시오. 자, 위원님. 헌법재판소가 예. 기존에 유지해왔던 법의 그 판결의 방식을 그대로 이번에 유지했습니다. 이게 옳고 그른지는 아니요. 또 따로 따져봅시다. 기존의 위장 탈당에 대한 판단이 있지는 않았어요. 그게 어떻게 같은 사안입니까? 저 패스트트랙 관련한 헌법재판소 결정문 읽어보십시오. 읽어봐 주시면 제가 듣겠습니다. 그거 너무 길어서 내가 여기서 다 어떻게 읽습니까? 예. 그거 따로 읽어보십시오. 그 다음에 이번에 새롭게 나온 게 하나 있어요. 새로운 결정이 하나 있어요. 그게 뭐냐면 이 수사권과 소추권은 법률상 권리이고 적절하게 배분할 수 있다. 이런 취지의 내용이 있습니다. 이거는 제가 봤을 때 이전에는 없었던 것 같아요. 그거 다 법무부에서 아니요. 다 분석을 해보셨을 텐데. 공수처 때 비슷한 워딩은 있었던 네, 것 그때 같아요. 비슷한 워딩이 예. 있습니다. 그런데 저는 이번에 이게 좀 새로운 그 부분이라고 보는데요. 지금 입법기관은 법으로 의사표시를 하는 겁니다. 그런데 그 법이 효력에 문제가 없다고 하는 최종 판단을 받은 거잖아요. 저는 그렇죠. 그 판단이 동의할 수 없다는 것이고 다만 존중하겠다는 겁니다. 그러니까 한동훈 장관 본인의 동의 여부는 하나도 안 중요합니다.
그렇죠. 아니요, 국민들이 그건 안 이 결정을 중요하잖아요. 어떻게 보는지가 중요하지 왜 중요하지 않겠습니까? 아니, 국민들이- 제 판단이 많은 국민들의 판단을 공유하는 것입니다. 지금은 많은 분들이 그렇게 생각하지 않으시나요? 그러면은 헌법재판소 판결에 대해서 불복하시는 거네요. 아니, 제가 언제 불복한다고 했습니까? 불복이죠. 법무장관으로서 그 효력에 맞춰서 법을 집행하겠다고 하지 않았습니까? 지금 또 대답이 다르네요. 위원님 다시 한번 돌려보십시오. 제 대답이 정확하게 같은데 아니에요. 지금 제가 방금 전에 동의하지 했는데 않고 공감하지 않는 지금 그 이렇게- 공감해야 하나요? 이 자, 내용에? 국무위원은 집행자입니다. 그렇죠. 그러니까 이 법에 맞춰서 취지에 맞춰서 제가 집행하겠다고 말씀드렸잖아요. 여러 번. 그 당연한 거죠. 그거는 네. 뭐 강조할 필요도 없습니다. 그건 무조건 당연한 이야기입니다. 그래서 마약 수사, 깡패 수사 왜 못하게 하느냐 이렇게 달려들 게 아니고 아니요, 그 시행령은 적법합니다. 그렇기 때문에 그렇게 말씀드린 것이고 그 적법한 것을 다시 말 되돌리려는 좀 이유가 합시다. 뭔지 물은 겁니다. 예? 그 원래 그렇게 말을 위원님 답을 들어오신 거 아닌가요? 자, 자 유상범 의원님 질의하시기 바랍니다.